ดึงผมทีแรก ดึงไปดึงมา ดึงบ่ค่อยได้ดอก ได้แหน่ได้หน่อยๆ อิหยังคือ เขาก็เลยเห็นเมียผม เมียผมเป็น ลาวไปฟ้อนต่อหน้าสิ่งศักดิ์สิทธิ์ ลาวเป็นนางรำเด้ ผมนี่บุกเวียกอย่างเดียว แต่ว่าผมเบิ่งเมียผมอยู่ เขาก็เลยเข้ามาทางเมียผมครับ คนสิเชื่อบ่ บ่รู้ แต่เขาเข้ามาทางเมียผม เข้ามาบักหลายเลย บ่เป็นน้อยครับ มาเบิดทุกอย่างครับ ของรักษาทางเมียก็ยังมีเลยครับ เข้าใจผิดกัน เข้ามาเบิด นี่แหละผมว่า เขาเฮ็ดไว้ดีแล้ว คนเอามาเฮ็ดเพี้ยน คนเพี้ยน เพี้ยน คน ความอาศัยบางอย่างแล้วเฮ็ดจนเคยชิน บ่ย้าน นี่ล่ะ เขาเคยได้ยินบ่ครับ ยุคสมัยหน้า เด็กน้อยเริ่มต่อว่า เด็กน้อยเริ่มบ่ฟัง แล้วก็อิหยังพระ บ่ไหว้พระ พระก็เสื่อม สิ่งศักดิ์สิทธิ์บ่มีอิหยังล่ะ ศาลพระภูมิอิหยังบ่มี นั่นล่ะ นั่นล่ะ มัน นี่ล่ะต้นเหตุครับ มันกำลังมานี่ครับ มันมาจากการกระทำของคนบางลัทธิ ลัทธิที่เกี่ยวกับการล้างสมอง เอาสิ่งที่มนุษย์เฮ็ดเนี่ย สิ่งที่ดีเนี่ย เขาเฮ็ดไว้ดีเนี่ย เอามาเฮ็ดล้างสมอง สังเกตทางโทรศัพท์นะครับ เฮาเบิ่งยูทูบ เฮาเบิ่งรถแต่รถเกี่ยว มีแต่รถเกี่ยวมาเนี่ยครับ นั่นล่ะ นั่นคือโปรแกรมของโทรศัพท์ คือเขาฮู้นะ แล้วก็เลยเกิดการสวมรอย บ่ว่าสิเป็นติ๊กต็อกคือกันเด้ ติ๊กต็อก ให้สังเกตดีๆ เด้ ถ้าเจ้าเปิดไปหม่องกล่องข้อความ แล้วเจ้าเห็นเจ้าอ่อนอยู่แถบตั้งน่ะ นั่นล่ะคือเจ้าถูกสวม ถ้าเจ้าเปิดไปกล่องข้อความแล้ว เจ้าไปอ่อนอยู่ชั้นเทิงน่ะ บ่ถูกสวม เจ้ากดไปแล้วหม่องล่างนี่ มันสิเป็นกล่องข้อความแม่นบ่ แล้วเฮาสิส่งข้อความหากัน มันสิขึ้นกิจกรรมอิหยังน่ะ ชั้นเทิงมันสิเป็นกลมๆ แม่นบ่ เนี่ย ตรงนี้ถ้าอ่อนนี่ อยู่หลายตั้งนี่อ่อนนี่ ถูกแล้วเด้อครับ มันมีสองอันอยู่ในนั้น ซึ่งมัน ถ้านั้นมีอันเดียว ซึ่งอันหนึ่งนี่เฮาบ่ได้ใช้ อันเฮาบ่ได้ใช้ล่ะ เขาเข้าไปเฮ็ดของเฮา สวมเฮา สวมซ้อนชั้น แล้วสวมเฮาแล้ว ผ่านเฮานี่ไปใช้ของผู้อื่นนี่ครับ ไปเล่น ไปใช้ผู้ แล้วมีห้องเด้ครับ เขาสิเข้าไปอยู่ในห้อง ห้องนั่นสิเป็นห้องพวกไลฟ์สด คือขายของนะครับ แต่ว่ามันสิเป็นการประชุมลัทธิหนึ่ง เข้าไปอยู่ในนั้น เขาสิมีการพบปะพูดคุยกัน เป็นกลุ่ม กลุ่มเกี่ยวกับอิหยังจักอย่าง ผมบ่รู้ ให้สังเกต แต่ว่าโปรแกรมอันนี้มันมีหลายโปรแกรม แต่ผมเห็นน่ะ มันสิเป็นโปรแกรมลักษณะ เป็นกล้องถ่ายรูป แต่ว่ามันเขียนว่าไลน์อิหยังเนี่ย กดเข้าไปนี่ ถ้าบ่รู้จังหวะกดนี่ มันบ่เห็น ให้สังเกตโทรศัพท์เจ้าของเด้อครับ บางทีเฮาบ่ได้ติดตั้งนี่ มันมาเอง มันมานำหยัง มันก็มานำเฟซบุ๊ก เขาเข้ามาแบบซ้อน สวม เขาสามารถเล่นของเฮาได้ อยู่ในเครื่องผมก็มี เดี๋ยวนี้เขาอาจสิฟังผมอยู่ก็ได้ เขาเฮ็ดให้เบิดครับ เขาเก่งนะครับ แต่ว่าเสียดายเนาะ ไปในทางที่ ให้ว่าเอาเปรียบคนนะครับ ถ้าเอาสิ่งที่มีมาพัฒนานี่ โอ้ บ้านเมืองเฮาก็สิไปไกลกว่านี้ ความเจริญทางวัตถุ นี่แหละครับ ผมเห็นแล้ว ตัวการเฮ็ดให้เสื่อมทุกยุคทุกอย่าง วิธีแก้เฮ็ดจั่งใดครับ บ่ยากครับ อยู่กับธรรมชาติ อยู่กับแม่น้ำธรรมชาติ สิ่งแวดล้อม เสียงไก่ เสียงกา นกหนูปูปีก อยู่กับบรรยากาศ แก้บ่ยากครับ ง่ายๆ เลย แล้วเฮาก็ต้องมีสัจจะต่อตนเอง บ่ต้องไปสัจจะกับไผครับ สัจจะต่อตนเอง ผู้เพิ่นเห็นก็คือสิ่งศักดิ์สิทธิ์ครับ เพิ่นเห็น เพิ่นสิพิจารณาเอา ถ้าเฮามีสัจจะ มีความดี ความรักแบบบริสุทธิ์ บ่เอาเปรียบไผ ถ่ายวาจาใจ บ่คิดอคติ บ่คิดลบ รักแบบบ่มีเงื่อนไข รักกันไว้บ่มีเงื่อนไข ทุกอย่างให้ทานแบบพรหมวิหารสี่ นี่ก็คือ หัวใจเลยครับ หัวใจศูนย์รวมของทุกๆ อย่าง หรือทุกๆ สิ่งศักดิ์สิทธิ์ซะ รวมถึงธรรมชาติ ถึงกฎธรรมชาติ ถึงกฎสิ่งศักดิ์สิทธิ์ ถึงทุกๆ อย่างครับ คำสอนทุกๆ ศาสนา ทุกๆ อย่าง นี่ล่ะ ผมเฮ็ดตารางสังคมผมตรงกันเลยครับ มีความดี มีความรัก บ่มีเงื่อนไข แล้วก็ทานครับ ให้ด้วยความบริสุทธิ์ใจ ให้บ่หวังผลเนี่ย นี่เลยครับ คือเส้นเลือดใหญ่ของความดี ทุกภพชั้นภูมิ จากจักรวาลลงมามนุษย์ ทุกพระองค์ ทุกอย่าง ทุกที่เพิ่นมี ทุกระดับ สิเสมอกันเบิด สิบ่มีอันใดแบ่งแยกกัน มันสิสู้กับเรื่องนี้ได้นะครับ เรื่องลับลวงตานี่ เอ้า บ่ได้เฮ็ดดอก โอ้ มันบ่มีไผเฮ็ดดอก แต่ว่ามันมีไง มันมี